공식으로 인사 올리겠습니다. 안녕하세요, 김영민입니다. 네, 이야, 나주 대단하네요, 진짜. 오늘 나주 시민 여러분들 오늘 다 나와 계시는 거죠? 아까 주차장에 오는데 차가 얼마나 밀리는지 오늘 한 10만 명 나오신 거 맞죠? 이야, 제가 데뷔한 지가 벌써 22년이 됐는데 이렇게 많은 분들이 모인 거는 나주가 처음입니다. 감사! 이야, 진짜 너무너무 행복합니다. 나주에 개막식에 초대해 주셔서 정말 진심으로 감사드립니다. 엄청 멋쟁이십니다. 저 베이스색, 회색 양복이 저렇게 잘 어울리는 분은 처음 봤습니다. 네, 안에 또 파란색 셔츠를 입었어요. 사랑빈이신가봐요. 네, 너무너무 오늘 행복합니다. 오늘 저와 함께 즐거운 시간 보내실 거죠? 감사합니다. 자, 그럼 두 번째 곡 들려드릴 건데 제가 3주 연속 1위를 해가지고 7번째 명예의 전당에 오른 곡 뭐죠? 금수저 보내드리겠습니다.
물 있을까요? 물이. 물 좀 마셔도 될까요? 여러분. 이쪽은 우리 제가 너무너무 좋아하는 가인이 누나 팬분들 안녕하세요. 우리 사랑이 안녕하세요. 네, 제가 모신 실물 보니까 좀 낫나요? 네, 제가 가인이 누나를 엄청 좋아합니다. 저를 너무너무 예뻐해주고 너무너무 잘 챙겨주는 우리 가인이 누나 한 무대에 서니까 너무너무 행복하고 네, 오늘 뜻깊은 시간인 것 같아요, 여러분. 오늘 비도 안 오고 날씨가 너무 좋아요, 그쵸? 네, 비가 안 와가지고 제가 좀 비를 몰고 다니는 스타일인데 오늘 비가 안 오고 날씨가 찡긋찡긋 화창화창합니다. 그래서 좀 걱정을 했어요. 연휴인데도 사람 여러분들이 많이 모이실까 걱정을 했는데 걱정을 괜히 한 것 같습니다, 여러분. 네, 여러분 너무너무 반가워요. 네? 이쪽으로도 좀 가볼까요? 네. 네. 사랑합니다. 우리 가인이 누나 팬분들 사랑해요. 저쪽. 무대가 너무 커가지고 어디부터 가야 될지 모르겠어요. 안녕하세요. 여러분 나중에는 배가 앞으로 좀 가까이 여러분 제가 과일을 엄청 좋아하는데 나주는 배가 엄청 유명하잖아요, 그쵸? 제가 뭐 하나 질문 드리겠습니다. 우리 사랑민 여러분들 배를 찾았을까요? 안 찾았을까요? 우리 나주에서 유명한 배 사셨나요? 네, 이래야 내년에 제가 또 옵니다. 네. 감사드립니다. 너무너무 기분 좋아요, 진짜. 네, 잘생긴 거 알고 있어요. 요 피도 좋고 요걸로 먹고 삽니다, 여러분들. 네, 진짜 감사드립니다. 또 두 번째 곡 들려드릴 건데요. 제가 저 뭐 잘못했어요? 잘못한 거 아니죠? 네, 17년도에 음반 낸 곡인데 제가 너무너무 좋아하는 곡입니다. 사랑은 어떻게 생겼을까 들려드릴게요.
얼굴도 모르면서 늦은 날 그 얼굴 보려해 그 사랑을 볼 수만 있다 저도 맘하던데요 사랑이 어떻게 생겼을까 만질 수도 볼 수도 없어 감사합니다 여러분 물 좀 마셔도 될까요? 여러분 오늘 제가 이쁘게 보이려고 화이트 좀 쨍하게 보이려고 화이트 입고 이 보석도 좀 붙이고 했는데 괜찮아요? 네 다음 곡은 제가 밑으로 여러분 가까이서 보려고 조금 내려갈까 하는데 여러분 사고 나면 큰일 나잖아요 그 자리에서 악수 해주시고 반겨주실 거죠? 네, 밀고 하면 진짜 사고 나면 큰일 납니다. 그쵸? 아시겠죠? 네, 알겠습니다. 다음 곡은 영탁 형님이 주신 곡이에요. 제목이 어제도 나왔고 오늘도 나와서인데 요즘 이 곡이 너무너무 많은 사랑을 받고 있습니다. 2위 하고 있어요, 여러분. 가사말이 너무 예쁜 가사고 한번 들으면 기억에 딱 남을 곡입니다. 요곡 띄워드릴게요. 같이 즐겨주세요. 밑으로 내려갈 거니까 밀고 하면 안 돼요. 아시겠죠? 네, 감사합니다. 다 전하지
감사합니다. 네, 너무 반겨주셔가지고 손이 절로 또 빠지는 것 같아요. 감사합니다, 여러분. 여러분, 기분 좋으시죠? 네, 오늘 개막식에 오길 잘하셨죠? 우리 다인이 누나도 보고, 김용민도 보고, 행복하시죠? 감사합니다. 저도 오늘 정말 행복한 시간이었습니다. 이제 마지막 곡 부르고서는 인사 드리려고 합니다, 여러분. 명절 연휴인데 너무 많은 분들이 이 자리에 참석해 주시고 끝까지 한 분도 안 빠지시고 다 지금 저를 보고 있습니다. 이거는 정말 너무너무 감사합니다. 정말 사랑합니다. 명절 연휴 잘 보내시고 여러분들 집에 항상 행복한 일들이 가득했으면 좋겠습니다. 다음 곡으로는 제가 미스터 트롯 3에서 먼저 진이 됐던 노래입니다. 나훈아 선배님이 연락이 오셔가지고 곡을 주시겠다 하십니다. 나훈아 선배님 감사를 불러가지고 제가 이 자리에 설 수 있고 감사 때문에 이제 제가 이 나주도 올 수 있었던 거 여러분 아시죠? 정말 감사하고 오늘 정말 행복했습니다. 감사 보내드리겠습니다. 감사합니다. 지웠던
네, 초대형 창작 뮤지컬 공연과 화려한 드론쇼, 불꽃쇼, 그리고 초대 가수들의 공연을 즐기다 보니까 어느덧 축제 첫날 개막 행사가 그 막을 내리게 되었습니다. 많이 아쉽지만 이 행사는 12일까지 매일매일 다채로운 공연과 즐길거리, 그리고 다양한 장르의 화려한 출연진이 만드는 축하 공연 무대까지 펼쳐집니다. 한가위 풍성함처럼 2025 나주 영산강 축제는 다채롭고 풍성한 프로그램들로 계속되니까 매일매일 오셔서 마음껏 즐기시기 바랍니다. 자, 여러분, 가시는 길 지금 행사장이 많이 복잡하니까 뒤편부터 차례대로 질서 있게 조심히 돌아가시기 바랍니다. 그리고 셔틀버스는 10시까지 운영합니다. 천천히 이동해 주셔도 되겠습니다. 자, 지금까지 사회를 맡은 아나운서 김명숙이었습니다. 여러분 감사합니다.